안녕하세요, 이창섭님. 안녕하세요. 네, 수술 저희 병원에서 코골이 수술을 해주셨는데요. 네. 수술을 하시고 이제 전후랑 다르게 좋아지신 점이 많은 걸로 지금 알고 있어요. 수술 후에 좋아지시고 달라진 점이 있다면은 편하게 말씀을 해주시면 되거든요. 일단 저녁에 잠잘 때 네. 코로 숨을 쉬니까 좀 편하고요. 네, 예전에 비해서 잠잘 때 보면은 이렇게 벽에 침을 흘린다거나 네, 좀 그런 부분이 있었는데 아무래도 코로 숨을 쉬고 입을 닫으니까 그런 부분이 좀 없어지고요. 네, 일단 뭐 무호흡도 많이 없어졌다고 집사람이 얘기하고 네. 코고는 소리도 이제 많이 죽었다고 하니까 이제 수술한 지 며칠 안 됐으니까 뭐 의사 선생님 말씀대로 한 3개월 안에 많이 더 호전이 된다고 하니까 네. 좀 더 지켜봐야 될 것 같고요. 네. 지금 현재도 많이 편안해요. 근데 생각에도 처음에는 며칠 좀 힘들더니 괜찮더라고요. 네, 많이 고생하셨는데 하시고 나셔서 많이 좋아지시고 호전되신 모습 보니까 저희도 뿌듯하고 보람되고요. 네. 앞으로도 저희 병원 많이 이용해 주세요. 네, 감사합니다. 네, 감사합니다.